గ్రేటర్ ఇన్ఫ్రా ప్రాజెక్ట్స్ నుంచి ఫ్యూచర్ సిటీ సాగర్ హైవే ఫేసింగ్లో యాచారం టౌన్లో ఒక అద్భుతమైన డిటిసిపి వెంచర్ని అందిస్తున్నాం. డిటిసిపి ఫైనల్ అప్రూవ్డ్ వచ్చినటువంటి ఈ ప్రాజెక్టులో ఫ్యూచర్ సిటీకి అతి సమీపంలో ఉన్నది. మీకు సాగర్ హైవే ఫేసింగ్లో మీకు ఈ వెంచర్ని అందిస్తున్నాం. 58 ఎకరాల సువిశాలమైన ఈ వెంచర్లో మీకు 150 గజాల నుంచి ప్లాట్లు అందుబాటులో ఉన్నాయి. కేవలం 16,999 రూపాయలకు మేము ధర నిర్ణయించాము. ఫ్యూచర్ సిటీలో 5,75,000 కోట్ల పెట్టుబడులతో పలు కంపెనీలు రానున్నాయి. మరి ఇక్కడ ఏవై సిటీ, స్కిల్ యూనివర్సిటీ, అదేవిధంగా అమెజాన్ డాటా సెంటర్, భారత్ బయోటెక్ వంటి ప్రతిష్టాత్మక కంపెనీలకు అందుబాటులో ఉన్నటువంటి ఫ్యూచర్ సిటీలో పెట్టుబడి పెట్టండి. మీ పిల్లల ఫ్యూచర్కి బంగారు బాట వేయండి.